비가 오면요 비가 오면요 핑계거리가 많아져서 좋아요 비오는데 커피 한잔 할래요 비오니까 술 한잔 할래요 그냥 비가 와서요 진짜 속마음은 당신 생각이 났어요 당신을 만나고 싶어요 당신이 보고 싶어요 이렇거든요 이렇게 비를 빙계로 내 마음을 떠넘길 수 있어요 비가 와서 행복한 이유가 이런 것 때문이가 봐요 마음이 열리는 날 마음을 슬쩍 내보일 수 있는 날 비의 날을 담갔다 빼면 흠뻑 기분이 좋아지잖아요 그래서 비가 좋아요 좋은 글 중에서 항상 맞고 싶어요 그리고 바지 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 보니 다음 영상에서 만나요. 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 다음 영상에서 만나요.